Cai. Nokau ini titenglat tilekuk. Nokau. Nokduwau. Nokut. Kut, kut, kut. Hoi, kum. จอย แกงเลวเลยเพื่อน ว้าว พี่ทองนี่เก่งมากเลย ว่าเลวล่ะ ไอ้โตเปล่าว่าหัวหมดสิทธิ์นะ ไอ้ของ ไอ้กูไม่โจ้ดอก เฮ้ย สิละสิจะหัวโล ไอ้ไรนะ เสียงดำควันกูนะ อ่ะ อย่าทำแล้ว เอ็นดูกูสักที อย่าเหลือ ตายวงชาติ โอ้ ไม่ คุณลมต้องอะไรก็ต้องพัฒนา อันเออ ในเสียงต่ำได้ไหม ได้ เสียงกบ หันกบ เออ อึ่งอ่าง ไอ้ไรก็ อึ่งอ่าง ใส่ร้องหมากัน หยอกซ่าเดียว อึ่งอ่างไรกาวซ่าล่ะ อ๋อ มันก็หลากกันเป็นญาติเหมือนในทุกคน หันอึ่งอ่าง เออ เสียงกบ อึ่งอ่าง กบ ใส่กบอีกหนึ่งอ่ะ บนนี้โลเดียวแต่คืน เสียงจิ้งหรีด จิ้งหรีดได้ปลอก หันจิ้งหรีด เออ แต่ว่าเป็นเสียงตะแก ตะแกสตาร์ทเครื่องก่อนต่อรอง โอ้ กินมันกลางหนูกองมัน มันได้หลายเสียง กูยอมรับ แต่ว่าเสียงไอ้คมหมดสิทธิ์ เสียงไอ้คมไม่ได้อยู่แล้ว จอย อันนี้ลืมซับไทย อ้าว แกงปลื้อล่ะ ตังหม้อคุณลองมั่งอยู่เตเลย ไอ้ตู้ก็ไม่ย่อยเว้ย ย่อยเพื่อแกงอ้อยตังน้อย เออ โต จอย มึงบอกตีพี่แก้วบอกว่ากูแต่งงาน ปันปรือๆอย่าต้องแต่งงานนายก ต้องไปรวมกันนะผู้ใหญ่ก็ไป อ่ะ ก็แต่งเลยฮะ ไปพิมพ์บัตรสัก 1,000 ใบ กูได้เมียน่ะ 1,000 ใบพอไหม คือถ้าไม่พอพิมพ์เพิ่ม เอามา 1,000 ใบก่อน เพราะว่าตามตำราโบราณลูกเออ คนหญิงอันเราอย่าเลือก ช่วยไม่ช่วยก็เอาแต่ลูกเลือกเอาแต่อันนี้มันเติบๆ แกว่ามันพูนทรัพย์ เก็บตังค์ก็อยู่ ทำกินบังเกิด เอาแต่นั้นมันเติบๆ ก็บังเอิญวันนั้นวันเราทำนาเสร็จ กูจะเดินบนถนน จึงอีสาวอันมันเอาข้าวเปลือกใส่รถรุ่นแล้วมันรุ่นผ่านกูไว้ จึงกูถามว่าไปไหนอะน้อง จึงมันว่า อีเต้า ก็กูควาดแต่กูไม่ได้ พอตั้งไว้แล้ว อ๋อ ตีใหญ่ๆเติบๆ มันไปน้อยสี่ข้าว ป้าข้าวไปสี่ เหมือนกูควาดแล้วข้าวเปลือกทางรถรุ่นแล้ว ไม่บัตรสี่คนเอากันบนรถรุ่น บัตรสี่เปลือกของชอบกลับว่า แกเคยจำได้ว่ากูหล่อแต่วัน คนแกอันพอเห็นวานกูแกกลุบ แกนึกว่าเจย ของวานลายเหมือนเอาเจยแบบนั้น นี่เออ มึงแลกูเอาอยู่เตะเข้า พอเสร็จยกขึ้นอันไปเลยอยู่ก็อยู่คนเมา ปล่อยปลื้อ ไม่รู้เด็กไปได้รุ่นไปตุ้มเหมือนกันนู้น อ๋อ เดินล้มกันแกตาย ปากแหว่ง เออ เต้งเคยได้ไหมเมียปากแหว่ง ไม่เลยกับผมในชีวิตกว่าบ้าน อ๋อ ไม่อ้อนได้ที่เมียปากแหว่ง มันกลางดังมันเพื่อนคนปากแหว่งกูไม่อ้อนได้ที่ ดังนี้มา อ๋อ ไอ้น้อง อ๋อ